네이버 쇼핑 누적 리뷰 22,000건의 그늘의 선쉐이드 차광막 설치 사진들입니다. 그늘의 선쉐이드 차광막은 다양한 색상 사이즈가 있으며 주문 제작도 가능한 국산 차광막입니다. 그늘의 선쉐이드 차광막은 설치하기 쉽게 1M 간격으로 아일렛 타공이 되어 있어 로프로 고정하는 데 매우 편리합니다. 통기성 투수성도 좋기 때문에 더욱더 시원함을 주어 사용 만족도가 굉장히 좋은 제품입니다. 지금처럼 더운 날씨에 옥상 테라스 베란다, 발코니, 지붕에 설치를 하면 냉방비를 줄여 전기세 부담 또한 줄일 수 있는 여름철 최고의 상품입니다. 더운 여름 더 이상 고민하지 마시고 하루라도 빨리 그늘의 차광막을 설치해보세요. 그늘의 선쉐이드 차광막 적극 추천합니다.